이게 무슨 일이야 귀신이잖아 여기 빨간색 아기 귀신도 있고 도담이 회색 도담이 귀신도 있고 아 무서워 도망가요 아 도망가야 되겠다 아 무서워 내 꼬리야 내 꼬리지 슈퍼 영웅 뽀로로 내 꼬리를 잡아라 내 꼬리를 잡아라 내 꼬리를 잡아라 내 꼬리야 올라가지 않아 놀이방에 나와야 돼 내 꼬리지 나는 내가 할 거야 엄마 거는 나 잡아라 아 아 아 아 아 아 아 뭐라고 돼야 엄마한테 여기 여기 들어가 여기 이렇게 와 그래서 어떻게 자동찾기야 자동찾기야 여기 가든 꼬리야나 어디갔지 도유리가 자동찾기라고 꼬리야나 어디갔지 도담이가 꼬리를 찾았네 파란색 꼬리 얘들아 나 공돌이가 왜 여기 아팠나 누가 여기다 펜슬을 붙여놨네 아야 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 다리가 아팠나봐 호 kolay조 초록색 공룡꼬리야 고mak 고마워 Eller 공룡꼬리를 잡으러 꼼돌이가 간다 암히 잡아라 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 어 공룡들 도망갔잖아 대단하 잡아 해버려! 슬퍼요 문 바라라! 아이고, 무서워! 빨 разных 신앙! 얍! 아 으 아 으 1 아 더러워 빨리 닦아야 되겠다 아이 거기 웃지마 어떻게 인형 똥 빨아야 되잖아 에이 이거 뭐야 이게 선물이 있다 선물이 있잖아 아 아 으 으 아 도다며 낭이래먹을거야 꼬리를 뺏을거야 엄마가 파란색 꼬리를 뺏을거야 안빠낼거야? 안빠낼거야? 옆 옆 옆 옆 뺏을거야 꼬리를 뺏어야지 누구 꼬리를 뺏을거야 파란색 꼬리를 뺏을거야 초록색 꼬리를 뺏을거야 이사야 초록색 꼬리를 뺏어야돼 여기 꼬리가 있잖아 꼬리를 뺏을 거야 너희들 너희들 꼬리 내가 빠질 거야 내가 할 거야 하지 마 집어 너 곰돌이 하지 마이 거 하지 마이 거 너 파란색 꼬리를 잡을 거야 형아도 공격할 거야 꼬리를 잡아라 고리를 잡아라 고리를 잡아라 고리를 잡아라 고리를 잡아라 고리를 잡아라 파란색 꼬리가 여기있어 도망갔잖아 고리를 잡아라 고리를 잡아라 고리를 잡아라 여기 파란색 꼬리가 있어 잡아라 잡아라 고리를 잡아라 고리를 잡아라 고리를 잡아라 여기 초록색 꼬리도 있다 잡아라 파란색 꼬리를 잡아라 잡아줘! 잡아라! 파란색 거리를 잡아라! 뚝 소리가 났는데? 찢어지겠는데? 엄마! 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 상어! 상어! 빠밤! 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 슈퍼 영웅의 꼬리를 잡아라! 조율이 괜찮아? 빠밤! 파란색 꼬리가 어디갔지? 숨었나? 파란색 꼬리가 안보이네! 파란색 꼬리를 잡아라! 빠밤! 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 탱роп Move선 전쟁이! 빨리 도와 Tesla~! 빠밤! 그렇게 잘 잡아라! 빠밤!! 날 safety猪퍼라! 빠밤! 한글자막 by 한효정